เบิ่งแหน่พี่น้องค่ะ เบิ่งแหน่จ้า เป็นปุ้มเป็นโงนเลยจ้ะ เบิ่งแหน่ น้อยๆ อยู่พี่น้องค่ะ เจอแบบฟลุกๆ อีกแล้วจ้ะ นอนเองเหลงเลยแบบสวยงามเลยจ้ะ โอ้ย พุ้นน่ะ พุ้นน่ะ ใต้ดินพุ้น พุ้น พุ้น นอนอยู่ล่างพุ้น แม่นหมดเด้อจ้ะ แม่นหมดจ้า แม่นหมดค่ะ พุ้น พุ้น ฮอดสุดพุ้น พุ้น โอ้ย คือมางามแท้มื้อนี้แม่ แม่นบ่เธอ ตาสะออนเนาะ นี่ค่ะ ปุ่มนี่บาดนี่ นี่แหละต้นนั้นเป็นจุ่มเป็นจุ่มจั่งซี้แหละ แต่มันดอกน้อยอยู่ นี่ เบิ่งช่อนี่พี่น้อง มันอยู่ตางใต้พี้ คันมาช่อนี่ คันเฮาบ่มาเห็นนี่ สิไปก่อนหมู่เด้นี่ช่อนี่ เบิ่งเด้อค่ะ เบิ่งเด้อ เบิ่งเด้อจ้ะ ความงาม เห็ดซาบลาบอยู่พี่น้องค่ะ โอ้ย สะออน สิได้เอาแต่ดอกใหญ่ๆ ดอกน้อยจ่งไว้ อาทิตย์หน้ามาใหม่จ้า เบิ่ง เบิ่งคนสะออนเห็ดบาดนี้ ข้อยย่างเข้า โอ้ยตาย ข้อยย่างเข้ามาก่อน ข้อยเลยว่า เอามา มาเบิ่งอันนี้ ซั่นดอกว่า หันหน้ามาสิคะ สวัสดีค่ะพี่น้อง ป้องปาย น้องมาเบิ่งเห็ด จั่งว่า เก็บเห็ด มื้อนี้ก็เลยว่าออกจากถ้ำได้แล้ว ไปหาเห็ด ซั่นดอก ข้อยว่าพี่น้องค่ะ ออกจากถ้ำ ซั่นดอก สิพาไปหาเห็ด ยายเฒ่าว่าอยากกินผัด ว่าซั่น เพื่อยายเฒ่า เออ เพื่อยายเฒ่ากับแม่ย่า แม่ย่าก็ว่าอยากกินเห็ดหูหนูหั่นน่ะ ย่าอยากกินเห็ดหูหนู แม่ย่าสมควรอยากกินเห็ดหูหนู แม่ใหญ่ ยายสมควรเขาพาลูกไผจะมาเก็บเห็ดหูหนู จะถ่ากินเด้อยายสมควร เคี่ยวหมากถ่ากินอยู่เฮือน มาพี่น้องค่ะ มาเก็บกันเลยจ้า ยายจะไปเอา